องศรีวิไล หริภุญชัย ระบือชื่อไกลทั่วแคว้นนานมา สมเป็นนครคนดี สมเป็นศักดิ์ศรีล้านนา สมคำชมว่าลำพูนเมืองงาม องค์พระธาตุเจ้าหริภุญชัย คู่เมืองยิ่งใหญ่ ของชนทั่วไทยแซ่ซ้องลือนาม น้อมเกล้าเหนือรอยพุทธบาท เหมือนทิพย์สถานแวววาม ส่องแสงพระธรรมแห่งพุทธองค์ จามเทวี จอมราชินีสูงส่ง องค์พระแม่เจ้าผู้รั้งธำรง ปิ่นอนงหริภุญชัย ธารน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลคลึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป็นกำสั่งสอนของพระผู้มีพระภาค ขอระลึกรำพึงถึงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจำพวก แทบไตรไวยสา ครูบาอาจารย์เจ้าตังหลาย ทุกๆ ตนทุกองค์ เจริญสุขสวัสดีบรรดาอุปาสกะอุปาสิกา ญาติโยมสาธุชนพุทธบริษัท ผู้แสวงหาความป๊นทุกข์ทุกๆ ท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ เวลา 5 นาฬิกา จนถึงเวลา 6 นาฬิกา เป็นเวลาอยู่ 1 ชั่วโมงด้วยกัน และเจ้นเกยดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมสามารถติดตามรับฟังรายการดังกล่าวได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ อนุโมทนาขอบคุณหลวงป้อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน ติดตามรับฟังรายการและอนุโมทนามายังสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ต้องขออนุโมทนาขอบคุณกับคุณโยมรัตดา อินตงาม พร้อมคณะตี้ได้เอื้อเฟื้อช่วงเวลาอันดีๆ ดังกล่าวนี้ไปสู่ยังบรรดาผู้ฟังทุกท่าน และสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ทำการกระจายเสียงลิงก์สัญญาณออกอากาศอยู่ ณ ขณะนี้ ไปสู่โสตประสาทของศรัทธาสาธุชน ป้อออกแม่ออกศรัทธาทุกๆ ท่านทุกคน หรือรับฟังตางออนไลน์ ตาง YouTube Channel หรือว่าช่องทางอื่นใดตี้บรรดาศรัทธาสาธุชน สามารถตี้จะติดตามรับฟังกั๋นได้ ก็ขออนุโมทนามา ณ โอกาสนี้เจ้นเดียวกั๋น โดยตี้สาธุชนญาติโยมทุกๆ ท่านสามารถโทรเข้ามาร่วมในจ้วงต๊ายรายการได้ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 สาธุชนญาติโยมพุทธบริษัททุกท่าน เจ๊าวันนี้มาปะกั๋นแหมครั้งนึ่ง ถือว่าเป๋นช่วงเวลาดีๆ ตี้บรรดาศรัทธาสาธุชนญาติโยม จะได้สดับรับฟังธรรมกั๋น ซึ่งในวันนี้ศรัทธาสาธุชนญาติโยมก็ได้เกียมข้าวน้ำกำกิ๋น อาหารก๋านกิ๋น ธูปเตียนมาลาของหอมดอกไม้ต่างๆ ตั้งอกตั้งใจ๋ในอันตี้จะไปวัดวาอาราม บางท่านก็กะเกียมเป๋นผ้าปก เป๋นตี้นอนหมอนมุ้งต่างๆ อุปกรณ์อำนวยความสะดวกปอสมควรเล็กน้อย ตั้งใจ๋ไปสู่ตี้ดีงาม นั่นก็ได้แก่วัด คือสถานตี้สำหรับพระภิกษุสงฆ์หลีกเล้นจ๋ำพรรษา ถือวัตรปฏิบัติต่างๆ ในช่วงเข้าพรรษานี้ วันนี้ก็ถือว่าเป๋นช่วงเวลาตี้บรรดาศรัทธาสาธุชนนั้นได้หื้อความสำคัญตี้ดี นั่นก็เป๋นช่วงเวลาตี้เฮาตั้งใจ๋ช่วงพรรษา เข้าพรรษานี่บางท่านก็งดเหล้าเข้าพรรษา บางท่านก็ตั้งใจ๋ว่าภายใน 3 เดือนนี้จะบ่มีความโกรธ ความเคียดหยัง บางท่านก็มีความตั้งอกตั้งใจ๋ว่าภายใน 3 เดือนนี้จะส่งข้าวจังหันถวายภัตตาหารพระภิกษุสงฆ์องค์เจ้า ตลอดพรรษา บางท่านก็เคารพอุปัฏฐากในปัจจัยสี่ แด่บรรดาพระภิกษุสงฆ์องค์สามเณรทุกต๋น บางท่านก็มีความตั้งใจ๋ตี้ดีในอันตี้จะฮักษาศีลของตั๋วเก่าบ่หื้อขาด บ่หื้อด่าง บ่หื้อพร้อย ประมาณศีลห้าก็ดี ศีลแปดก็ดี วัตรปฏิบัติใดตี้ได้เยียะได้ทำเกยปฏิบัติมา ก็จะทำสืบสาวยาวเครือกั๋นไป บางท่านก็ตั้งใจ๋ในอันตี้จะเจริญสมาธิ หื้อจิตใจ๋นั้นมีความตั้งมั่นเป๋นนึ่งเดียว มีบาทฐานแห่งความดีงามเหล่านี้ เพื่อจะได้อบรมจิตใจ๋ของตั๋วเก่า บางท่านนั้นก็ตั้งใจ๋จะศึกษาพระธรรม คือกำสอนของพระพุทธเจ้า ตั้งใจ๋ภาวนาเพื่อตี้จะได้หื้อเกิดปัญญาญาณ อันเป๋นเหตุปัจจัยหื้อป๊นจากความตุ๊กข์ นั่นก็คืออาสวะกิเลสต่างๆ แล้วไปสู่มรรคผลนิพพานนั้น เป๋นตี้น่าอนุโมทนาอย่างยิ่งกับทุกๆ ท่าน บ่ว่าท่านตังหลายนั้นจะตั้งกุศลเจตนาจิตอย่างใด สิ่งเหล่านี้ก็ล้วนแล้วแต่เป๋นกุศลเจตนาจิตตี้ดีงามทั้งสิ้น แม้ว่าท่านตังหลายนั้นจะยังเปียรพยายามอยู่ เฮายังเป๋นฆราวาสญาติโยม ผู้ตี้ยังใฝ่หวงข้องในกามารมณ์ หรือว่ากามคุณห้า คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮา ยังบ่มีอันตี้จะต้องได้ประพฤติพรหมจรรย์เหมือนพระภิกษุสงฆ์องค์สามเณรก็ต๋าม แต่เฮาก็ทำในฐานะตี้เฮาเป๋นฆราวาสธรรมนะ เป๋นฆราวาสชั้นเลิศ เป๋นบุคคลผู้ตี้ใฝ่อยู่ด้วยก๋านหื้อตาน หื้อตานอย่างใดเล่า สาธุชนญาติโยมตังหลาย เพื่อเป๋นหนตางแห่งนิพพาน ก๋านหื้อตานมันปกติเฮามักจะหวัง หวังทุกสิ่งทุกอย่าง ตานสิ่งใดไปแล้ว เฮาตานเงินคำก๋ำก๊าตี้หาได้โดยยาก ก็โดยหวังว่าเฮาจะได้บุญ และบุญนั้นก็จะเป๋นเหตุเป๋นปัจจัยหื้อเฮามีเงินคำก๋ำก๊า แก้วแหวนแสนสิ่ง บ่ได้ลำบาก เฮาหวังว่าเฮาได้หื้อตานไปแล้ว ผลบุญตี้เฮาตานสิ่งนั้นก็จะเป๋นแสงสว่างแห่งชีวิต ยกตั๋วอย่างว่าได้ตานเตียนพรรษาสองเล่ม กู้นึ่ง หรือว่าได้ตานหลอดไฟเป๋นแสงสว่าง ได้ตานแผงโซลาร์เซลล์ ประยุกต์หื้อเข้ากับยุคปัจจุบัน ก็เป๋นแสงสว่างนำตางชีวิต บางท่านก็ปรารถนาหื้อเป๋นกุศลตี้ดีงามไปหายังญาติปี้น้อง ป้อแม่บิดามารดา หรือว่ามิตรแก้วสหายคำ คนฮักเฮาตี้เกยอยู่เกยกิ๋นเกยใจ๊ชีวิตร่วมกั๋น เป๋นแสงสว่างนำปาหื้อไปสู่ภพภูมิใหม่ หรือบางท่านก็ตานอุทิศส่วนกุศลหื้อเจ้ากรรมนายเวร ตี้เกยค้ำคาราวีกั๋น ก็หื้อไปสู่ภพภูมิใหม่ เป๋นอโหสิกรรมอย่างนี้ก็มี ก็เป๋นตี้อนุโมทนาในกุศลเหล่านี้ ทีนี้ศรัทธาญาติโยมตังหลาย ก๋านหื้อตานนั้นเนี่ย พระพุทธองค์ก็ทรงตรัสเถิงอานิสงส์แห่งก๋านหื้อว่าย่อมได้บังเกิดสู่ภพภูมิอันดีงาม เป๋นเหตุเป๋นปัจจัยหื้อไปสู่ภพภูมิอันงดงามนะ แล้วก็เมื่อได้เกิดมาแหมภพจาตินึ่ง ก็เป๋นเหตุปัจจัยว่าจะต้องได้ปะปัจจัยสี่เหล่านั้น มีเงินคำกำก๊าต่างๆ มีจื้อเสียงเป๋นตี้ขจรขจาย มีผิวพรรณดี มีความสุข และเมื่อล่วงลับย่อมสู่สุคติ แต่ว่าก๋านหื้อตานเหล่านี้ พระพุทธองค์ก็บอกว่ายังเป๋นก๋านตั้งความปรารถนา คือประกอบไปด้วยความ กิเลสตี้เรียกว่าโลภะ โลภะเหล่านี้เป๋นกิเลสตี้เรียกได้ว่าแม้ว่าจะบ่เป๋นเหตุปัจจัยหื้อไปสู่อบาย เพราะบ่ได้ทำผิดศีลธรรม แต่ก็เป๋นโลภะตี้เกิดขึ้นด้วยความอยาก นั่นก็ได้แก่ความอยากในความเป๋นภพภพนึ่ง คือเข้าไปสู่ก๋านเกิดแหมนั่นเอง ศรัทธาสาธุชนญาติโยม ทำบุญแล้วยกมือสาธุเกิดมาจาติใดนะ หรือว่าสาธุเกิดมาจาติหน้า สาธุอย่างนั้น สาธุอย่างนี้ เพื่อตี้เฮาจะได้ตั้งความปรารถนาหื้อได้ หื้อมี หื้อเป๋น เหมือนกับเฮาได้ทำไปแล้ว เฮาก็หวังบุญกุศล อันนี้มันเป๋นเรื่องธรรมดาของจาวบ้านเฮากู้คนเนาะ แต่อาตมาภาพจะมาแนะนำในเรื่องของก๋านหื้อตานอย่างใดในวันเนี้ย ตี้เฮาจะเป๋นเหตุปัจจัยหื้อเฮานั้นได้ป๊นจากตุ๊กข์ยาก นั่นก็คือก๋านบ่เวียนว่ายต๋ายเกิด พระสัมมาสัมพุทธเจ้าพระองค์ท่านบอกว่า ก๋านตี้จะหื้อตาน แล้วเฮาจะเถิงนิพพานได้เนี่ย อย่างแจ่มแจ้ง นั่นก็ได้แก่ก๋านหื้อตาน โดยตี้เฮาบ่ได้หวังสิ่งใดเลย แปลกก่อญาติโยมตังหลาย เพราะว่าก๋านหื้อตานแล้วเฮาหวังสิ่งใดเนี่ย มันก็ยังเป๋นความต้องก๋าน มันก็ยังเป๋นภพภพนึ่งนะ ก๋านหื้อตานแล้วเนี่ยก็เป๋นเหตุปัจจัยหื้อเฮาต้องได้ไปปะในสิ่งเหล่านั้นได้แหม ปะภพภูมิ เช่นว่าภพภูมินั้นเกิดมาจะต้องได้เป๋นคนรวย เกิดมาจะต้องบ่ลำบาก เกิดมาจะต้องเป๋นนั้น เกิดมาจะต้องเป๋นนี้ กำว่าเกิดเนี่ย พระพุทธองค์ทรงตรัสว่ามันเป๋นตุ๊กข์นะ และทุกสิ่งทุกอย่างเนี่ย ความเกิดนะ เมื่อเกิดขึ้นมันก็ต้องมีแก่ มีเจ็บ มีต๋าย ฉะนั้นถ้าหากว่าใผก็ต๋ามตี้ได้หื้อตาน โดยก๋านตี้เฮาตั้งจิตของเฮาเนี่ย บ่ได้หวังสิ่งใด แต่เป๋นไปเพื่อก๋านขจัดกิเลสตั๋วนึ่งตี้เรียกว่ามัจฉริยะความตระหนี่ เป๋นเบื้องต้น และขจัดไปซึ่งโลภะความโลภต่างๆ ขจัดโมหะคือความหลงใหล ใฝ่ปอง ความบ่แน่นอนแห่งจิต จะหื้อดีกา บ่หื้อดีกา หรือบ่เข้าใจ๋แจ่มชัดว่าก๋านหื้อตานนั้นเพื่ออะหยัง และวิธีก๋านในก๋านหื้อตานอย่างใดจะป๊นจากตุ๊กข์ เนี่ย ศรัทธาญาติโยมตังหลาย ถ้าหากว่าเฮาได้ตั้งกุศลเจตนาตานของเฮาเนี่ย โดยก๋านตี้เฮาหื้อตานทุกสิ่งทุกอย่าง และสิ่งตี้หื้อได้ยาก บุคคลนั้นย่อมจื้อว่าเป๋นผู้ตี้สละซึ่งทรัพย์ และสิ่งของเหล่านั้น เพื่ออันจะเถิงซึ่งมรรคผลนิพพานได้ แม้ว่าบุคคลผู้นั้นเนี่ยต๋ายไปยังบ่เถิงนิพพานเตื้อ แต่ว่าเมื่อไปเกิดสู่ความเป๋นเทพจ๋ำพวกใดจ๋ำพวกนึ่งเหล่าเนี้ย ผลบุญเหล่านี้ก็จะติดต๋ามไปนะ ก็จะเป๋นเหตุปัจจัยหื้อได้เถิงซึ่งมรรคผลนิพพานได้เช่นเดียวกั๋น ฉะนั้นอันนี้เป๋นลักษณะของก๋านหื้อตาน ว่าหื้อตานอย่างใดแล้วเนี่ย เฮาเถิงจะเถิงนิพพานได้ นั่นก็ได้แก่ก๋านตี้เฮาหื้อแล้ว เฮาบ่ได้หวังต่อสิ่งใด เกิดมาร่ำรวย เกิดมาสวยงาม เกิดมาเป๋นคนรูปหล่อ เกิดมาเป๋นคนมีทรัพย์มีสิน มีจื้อมีเสียง มีความสุข ไร้โรคภัยไข้เจ็บ เกิดมาต้องเป๋นอย่างนั้น เกิดมาต้องเป๋นอย่างนี้ มีทรัพย์สินศฤงคาร ได้เป๋นเจ้าคนนายคน ได้เป๋นจอมจักรพรรดิ ได้เป๋นนั้น ได้เป๋นนี้นะ ก็ล้วนแล้วแต่ยังมีก๋านเกิด เปิ้นว่าอย่างนั้น แต่ถ้าบ่เกิดแล้วก็คือก๋านสละละวางนะ โดยตี้เฮานั้นทำไปเพื่อตี้หื้อจิตใจ๋มันผ่องใส ละได้ยาก ยิ่งละได้เต้าใดก็ยิ่งมีจิตใจ๋อันผ่องใสสะอาด คือธรรมชาติมนุษย์คนเฮาญาติโยมตังหลายนะ ต้องก๋านนะ เคาะเข้ามาหาตั๋วเก่าเป๋นเรื่องปกติธรรมดา เพราะว่าความยึดมั่นถือมั่น แต่ก๋านตี้เฮาเคาะเข้ามานั้นเนี่ย ถ้าเฮาเข้าใจ๋เนาะ พุทธเจ้าเปิ้นก็บ่ห้ามหื้อเฮาตี้จะเคาะเข้ามาหาตั๋วเก่านะ ยกตั๋วอย่างว่า บางสิ่งบางอย่างตี้เฮาจะต้องได้ใจ๊ เป๋นผ้าผ่อนต้อนสบายก็ดี บ่ว่าจะเป๋นอาหารข้าวน้ำกำกิ๋น เครื่องใจ๊ไม้สอยยาฮักษาโรค เหล่าเนี้ยล้วนแล้วแต่เป๋นตี้อยู่ตี้อาศัย ล้วนแล้วแต่เป๋นปัจจัยสี่ตี้มีความจ๋ำเป๋นต่อก๋านใจ๊ชีวิตประจ๋ำวัน พุทธองค์เปิ้นก็บ่ได้ห้ามหื้อเฮาร่ำรวย แต่ว่าสิ่งเหล่านี้ศรัทธาญาติโยม เฮาหัง เวลาเฮามีแล้วเนี่ย เฮากอดมันไว้อะ คือเฮากอดมันไว้ว่า ประดุจดังว่าวันนึ่งเนี่ย เฮาต๋ายไป เฮาก็จะเอาสิ่งเหล่านี้ไปได้ หรือเฮากึ๊ดว่า เออ หมู่เนี้ยมันเป๋นของของเฮานะ เวลาเฮาจะเยียะหยัง ใผจะมาลักมาจกไป หรือว่าใผจะเอาของของเฮาไป เฮาก็จะเป๋นตุ๊กข์นัก ยึดในปัจจัยสิ่งของเหล่านี้บ่ปอ ก็ไปยึดในตั๋วต๋นบุคคลแหม อันนั้นก็น้องข้า อันนี้ก็ลูกข้า อันนี้ก็ปี้ข้า อันนี้ก็ผัวข้า เมียข้า ยิ่งเฮายึดมั่นถือมั่นสักเต้าใดเนี่ย ก็ความตุ๊กข์มันก็จะเกิดขึ้นกับเฮาสักเต้าอั้น อันนี้คือสิ่งตี้พุทธองค์ทรงตรัสสอนนะ ญาติโยมตังหลาย คือยึดสิ่งไหนย่อมเป๋นตุ๊กข์ในอั้น ถ้าเฮาย้อนปิ๊กปอกไป ครั้งแรกตี้เฮาได้เกิดมาเนี่ย มากับแม่ มากับต๊องแม่เนาะ ออกจากต๊องแม่มาเนี่ย ฮ้องไห้ บ่มีใผสักคนตี้จะนำเอายศถาบรรดาศักดิ์ บ่มีใผจะนำเอาดาวมาประดับบนบ่าแล้วเกิดออกมาเลย บ่มีใผเกิดมาพร้อมผูกเนกไทและเสื้อนะ เสื้อแขนยาว เตี่ยวขายาว หรือจะแต่งตั๋วเท่ๆ ทรงผมเมาะๆ นะ เกิดมาแล้วบ่มีใผจะใส่ชุดชั้นในตี้มีราคาแปงๆ เกิดมาแล้วบ่มีใผตี้จะเอาเครื่องประดับแก้วแหวนเงินคำ สายสร้อย สายคอ นาฬิกาออกมาตวย บ่มีใผก๋ำสิ่งตี้เป๋นอำนาจวาสนาออกมาจากมือของตั๋วเก่า เฮาล้วนแล้วแต่ถูกมนุษย์นะ สังคมมนุษย์เนี่ย หยิบยื่นหื้อ หรือว่าเหมือนหมวกตี้เปิ้นเอายื่นหื้อเฮา เฮาก็ซุบใส่ เหมือนตี้เปิ้นบอกว่าหมวกหลายใบนะ หรือว่ามีหลายต๋ำแหน่ง หลายหน้าตี้ หลายก๋านงาน ทีนี้เวลาเปิ้นเอาหื้อเฮาเนี่ย บ่ว่าจะเป๋นบุคคลคนใดคนนึ่งเอาหื้อเฮา อย่างป้อแม่ก็เอาหื้อเฮา นั่นก็คือความเป๋นลูก หรือว่าในสังคมเปิ้นเอาต๋ำแหน่งหน้าตี้ก๋านงานหื้อเฮานะ เฮาก็เอาหมวกเหล่านั้นมาใส่ สมมุติว่าเฮาเป๋นนั้น สมมุติว่าเฮาเป๋นนี้ สมมุติว่าเฮามีต๋ำแหน่งหน้าตี้ก๋านงานอย่างอั้น มีเงินเดือนอย่างนี้ สมมุติว่าเฮาเป๋นนั้นเป๋นนี้ สมมุติว่าเฮามีอย่างนั้นอย่างนี้ พอสังคมเอาหื้อแล้วนะ ปรากฏว่าพอ 60 ไปละ เปิ้นก็จะเอาต๋ำแหน่งหน้าตี้เหล่านี้คืน เฮาก็ยังยึดติดยึดมั่นอยู่สิ่งเหล่านั้น นี่ยกตั๋วอย่างเนาะ อย่างเฮาเกยอยู่นะ เป๋นเถิงระดับผู้บริหารระดับสูง พอเวลาลูกน้องแวดหน้าแวดหลัง เกษียณอายุมากำ เออ เนาะ ก็ลูกน้องหายไปก็ว่าเวตาเตไป เฮามักจะกอดความสุขเหล่านี้ว่าเกิดมาแล้วเนี่ย เฮาจะต้องมีความสุขตลอด สิ่งตี้เป๋นตุ๊กข์เฮาก็บ่ต้องก๋านเนาะ ใผก็บ่ใค่ต้องก๋านความตุ๊กข์ตังนั้นน่ะนะ เพราะว่าบ่สบายตึงก๋ายตึงใจ๋ เฮาก็จะกอดสิ่งเหล่านี้ไว้ว่าเฮาจะมีแต่ความสุข เฮาบ่ต้องก๋านความตุ๊กข์ ทั้งๆ ตี้ความเป๋นจริงพุทธเจ้าบอกว่าความสุขและความตุ๊กข์เนี่ย เฮาจะต้องปะกับมัน ความสุขตี้มันเกิดขึ้นเนี่ย ญาติโยมตังหลาย เป๋นเพราะว่าความตุ๊กข์มันน้อยลง เมื่อใดใผตี้มีความสุขนักเต้าใดความตุ๊กข์น้อยลงเต้าอั้น แต่ถ้าใผตี้มีความตุ๊กข์นักเต้าใดความสุขของคุณจะน้อยลงเต้าอั้น อันนี้มันเป๋นเรื่องปกติตี้สุดอะ ญาติโยม แล้วคนเฮาเกิดมาในชีวิตนึ่งบ่มีใผตุ๊กข์ตลอด แล้วบ่มีใผสุขไปตลอด บางครั้งก็เป๋นก๋างๆ บางครั้งก็มีความตุ๊กข์นักหน่อยนะ ปาดน้ำต๋า เช็ดน้ำต๋าตั๋วเก่า สู้ต่อไป แม้ว่าความตุ๊กข์ความลำบากเหล่านั้นจะเกิดขึ้นกับตั๋วเก่า แต่ก็เป๋นครูสอนตี้ดี ขณะเดียวกั๋นความสุขตี้เกิดขึ้นก็เป๋นเครื่องย้อมจิตย้อมใจ๋หื้อตั๋วเก่ามีก๋ำลังใจ๋ตี้ดี บ่ต่างจากต้นไม้ตี้เอาน้ำไปหดนะ เอาน้ำไปหด เอาปุ๋ยไปหว่าน มันก็จะเกิดความงอกงาม แตกดอกออกผลออกมา แต่ถ้าเมื่อใดก็ต๋ามตี้ต้นไม้เหล่านั้นมันขาดน้ำ มันก็แห้งแล้ง เสมือนดังว่าจะเป๋นจะต๋ายอยู่อย่างนั้น จิตใจ๋คนเฮามันก็เป๋นอย่างนั้นนั่นแหละ ญาติโยมตังหลาย แต่สุดท้ายก่อนต๋ายนะ ทุกคนก็แบมือออก บ่มีใผกำมือแน่น แบมือออกเป๋นสัญลักษณ์บ่งบอกว่าเฮาก็บ่ได้เอาหยังไป แม้แต่เงินสตางค์แดงเดียวสักบาทเลย จะเอาจ่อมเอายัดใส่ตี้ปากนะ ไปเถิงป่าเหี้ยวป่าจ๊าสัปเหร่อ เปิ้นก็เอาออกเหีย อย่างเปิ้นว่า ต่อหื้อจะเอามัดเอาใส่ไว้ต๋าม ไปหามดหาหมอมา เปิ้นดามเหล็กดามของไว้ในกระดูกในกล้ามเนื้อ พอไปเผาแล้วมันละลายได้ก็ละลายไปนะ ถ้าละลายบ่ได้มันก็จะเป๋นเหล็กอยู่อย่างนั้นหื้อเฮาหันอย่างเงี้ย อันนี้ก็ล้วนแล้วแต่เอาหยังไปบ่ได้สักอย่าง ญาติโยมตังหลาย เฮามากอดมันไว้ เฮากอดนักเต้าใดนะ แน่นเต้าใด เฮาก็เป๋นตุ๊กข์นักเต้าอั้น เฮากอดอะหยังอะ เฮากอดคนฮักของเฮา กอดคนคนเนี้ยตี้เฮากึ๊ดว่าเป๋นแฟนเฮาเนี่ย เฮาฮักตี้สุดละ บ่มีหยังจะเต้า แม่นเนาะ นะ เฮาฮักเขานัก แต่ลองกอดกั๋นด้วยความฮู้สึก พอเวลาคนตี้เฮาฮักเนี่ย เป๋นผัวเป๋นเมียกั๋นเนาะ กอดกั๋นฮักกั๋นไว้ แต่คนใดคนนึ่งมีอันตี้จะต้องได้ดิ้น ดับไปก่อน ต๋ายไปก่อน ปิ๊กบ้านเก่าไปก่อน ตั๋วเฮาเอง หรือว่าคนตี้เฮาฮัก ถ้าเฮาได้ต๋าย เขาก็จะเป๋นตุ๊กข์ ตุ๊กข์เพราะความยึดติดยึดมั่นนะ ตุ๊กข์เพราะว่าเฮามากอดไว้ กอดในตี้นี้ก็คือว่ากอดด้วยความฮู้สึก กอดด้วยจิตด้วยใจ๋ กอดด้วยความยึดมั่นถือมั่น ก็เป๋นเหตุเป๋นปัจจัยหื้อเกิดความตุ๊กข์อย่างมหันต์ บางคนนั้นเถิงขั้นตี้จะต้องกระโดดเข้าก๋องไฟ ทำใจ๋บ่ได้ เถิงขั้นต้องไปโดดหน้าผาต๋าย กิ๋นยาต๋ายไปตวยนะ เพราะความตี้ว่าตั๋วเก่านั้นฮับบ่ได้ตี้คนฮักของตั๋วเก่าจะต้องจากลาไป ความฮักสามีภรรยายังมีเรื่องของราคะตัณหาเข้ามาเจือปน แต่ความฮักมารดาบิดาตี้มีต่อบุตร หรือบุตรตี้มีต่อมารดาบิดา อันนั้นยิ่งเป๋นความฮักตี้บริสุทธิ์ใจ๋ เมื่อเฮายึดว่าสิ่งเหล่านี้เป๋นเฮา เป๋นของเฮา ตั๋วตนของเฮา เฮาก็จะมีแต่ความตุ๊กข์ เมื่อบุคคลเหล่านั้นเนี่ยอันตรธานหายไป แน่นอนในความเป๋นจริง เมื่อเฮาเกิดอยู่ในสังคมโลกใบนี้ เฮาก็จะต้องอยู่กับสมมุติหื้อได้ คือทำหน้าตี้ต๋ามความสมมุติเหล่านั้น ความผูกพันมันยังมีอยู่ เมื่อเฮายังเป๋นมนุษย์ คนเฮามีกิเลสอาสวะเหมือนกั๋นทุกคนนะญาติโยมเอ้ย ตี้อาตมาภาพมาอู้หื้อฟังเนี่ย ก็บ่ได้หมายความว่าหื้อเฮาต้านตังหลายนั้น บ่ต้องไปยึดอะหยังสักอย่างละบ่าเดี่ยวนี้นะ บ่ยึดนะดีโยม แต่ว่าบ่ต้องไปยึดหยังสักอย่างละ บ่ต้องไปฮักใผ บ่ต้องไปยินดีต่อใผ บ่ต้องไปอะหยังสักอย่าง ใผจะเอาเงินคำของเฮาไป ตี้อยู่ตี้อาศัยนะ บ้านจองหอเฮือนเดือนดาวอย่างใด มันจะลักจะขโมยไปกา หรือเฮาจะยกไปออกไปตานเหียหมดนั้นนะ บ่เอาอะหยังสักอย่างละนะ หรือก้ามันก็บ่ต้องไปอยู่กู้กับใผ เป๋นกู้ผัวตั๋วเมียกั๋นนะ บ่ต้องไปนับถือป้อแม่ ป้อแม่บ่ต้องนับถือลูก อันนั้นมันบ่ใจ้อย่างอั้นเน่อ ความหมายของอาตมาภาพคือความบ่ยึดมั่นถือมั่นตังใจ๋นะ เหมือนพุทธเจ้าเปิ้นบอก ละหันความเป๋นจริงว่าสักวันนึ่งเฮาจะต้องจากกั๋น แต่ ณ วันนึ่งตี้เฮาอยู่ตวยกั๋นเนี่ย ก็ทำหน้าตี้ของเฮามันดีตี้สุด แม้แต่พระสัมมาสัมพุทธเจ้าพระองค์ต้านเนี่ย หลังจากตี้ถลัดผญาเป๋นพระสัมมาสัมพุทธเจ้านะ พระองค์ต้านได้เป๋นพระอรหันตสัมมาสัมพุทธเจ้า สิ้นอาสวะกิเลสแล้ว ในพรรษาตี้ 7 นะ หลังจากตี้พระองค์ต้านได้ตรัสรู้แล้วเนี่ย ก็มีคนไปนิมนต์หื้อปิ๊กบ้านปิ๊กเมืองไปโผดโยมป้อโยมแม่ โยมประยุรญาตินะ บรรดาอดีตภริยาเก่า อดีตลูกเต้าของเปิ้นนะ พระองค์ต้านก็เสด็จไปกับสงฆ์สาวกเป๋น 500 ไปโผดหมู่จาวสักยะนะ เปิ้นก็ทำหน้าตี้ของเปิ้นอยู่ คือหมายความว่า แม้ว่าเปิ้นมีกิเลสแล้ว เปิ้นบ่มีความยึดมั่นถือมั่น แต่เปิ้นก็ทำหน้าตี้ของเปิ้น ในฐานะตี้เป๋นพระพุทธเจ้า เปิ้นฮ้องว่ายาตัตถจริยา ก๋านประพฤติสงเคราะห์ญาตินะ ญาติของตั๋วเก่า ตี้สมมุติขึ้นไปบนโลกเนี่ยว่าเป๋นญาติปี้น้อง เป๋นป้อ เป๋นแม่ เป๋นลูก เป๋นเต้า เป๋นอดีตภริยา อย่างเงี้ย พุทธเจ้าก็เสด็จไปผายโผดนะ แม้ช่วงชีวิตสุดท้ายของป้อของเปิ้น พระเจ้าสุทโธทนะจะล้มป่วยลงด้วยวัยชรา นะ พระพุทธเจ้าของเฮา นะ กับพระราหุลเองก็ไปในฐานะตี้เป๋นลูกเป๋นหลาน ก็ไปโผดผาย แล้วก็ในตี้สุด นะ พระองค์ท่านก็สามารถตี้จะทำหื้อพระราชบิดานั้นบรรลุความเป๋นพระอรหันต์ บ่ยึดมั่นถือมั่นสิ่งใด อันนี้เฮายิ่งได้ยินดี ศรัทธาญาติโยม ตี้เฮาจะอยู่ในสังคมเนี้ย โลกปัจจุบันตี้มีแต่ความเร่าร้อน นะ มีแต่ความเร่าร้อนโดยก๋านตี้เฮาอยู่แล้วเนี่ย เฮาทำหน้าตี้ของเฮาไป แต่เฮาจะเตื๋อนใจ๋ตั๋วเก่า บ่หื้อมันมีความยึดมั่นถือมั่น นะ เตื๋อนใจ๋ตั๋วเก่า แม้ว่ามันจะละได้บ่ 100% เพราะเฮายิ่งละได้นักเต้าใดเนี่ย ละตางใจ๋เนี่ยนะ มันก็จะเป๋นเหตุเป๋นปัจจัยหื้อเฮามีความตุ๊กข์น้อยลง ญาติโยมตังหลาย ตานนี่เองอะ มันเป๋นเหตุปัจจัยอย่างนึ่งละว่า เฮาจะต้องได้หื้อ หื้อในสิ่งตี้หื้อได้ยาก นะ หื้อสิ่งใด หื้อทรัพย์สิ่งของ หื้อทุกสิ่งทุกอย่างตี้เฮาคิดว่าเฮาหื้อได้ เพราะเฮาฮู้ว่าสิ่งเหล่านี้เฮามาก็มาเพียงแค่ตั๋วเปล่า แม้แต่ว่าออกจากต๊องแม่มามีสายสะดือตี้มีความสัมพันธ์กั๋นระหว่างแม่ลูก เป๋นช่องทางแห่งอาหารตี้ลำเลียงมาสู่เฮา แต่สุดท้ายหมอก็ต้องตัดออก แม้ว่าจะตัดด้วยความยากเย็นเพียงไหน เครื่องมือแพทย์จะมีความคมอันใดก็ตัดความสัมพันธ์ลูกแม่ได้ยาก แต่สุดท้ายก็ต้องขาดออกไป และในขณะตี้ต๋ายเฮาก็ไปเผาหยังก็บ่มีหยังเหลือไว้อะ มีแต่ความทรงจ๋ำ ยามตี้เฮามีชีวิตอยู่เฮาเป๋นตุ๊กข์ เป๋นตุ๊กข์ขนาด ใผว่าเฮาก็บ่ได้นะ บางคนน่ะก็ไปต่ำแผวบ้านด่าหัวกั๋นปู้น บางคนก็บ่เผาผีจี่กระดูก เป๋นญาติเป๋นปี้เป๋นน้องกั๋นแต๊ๆ นะ ก็ล้วนแล้วแต่สมมุติทั้งนั้นนะ เกิดมาเป๋นญาติปี้น้องผิดหัวกั๋น ก็เฮาก็สมมุติกั๋น ก็เอาหยังมาผิดเนี่ยนะ เปิ้นว่า ก็ด้วยความยึดมั่นถือมั่น เมื่อเฮาได้หื้อตานแล้วเนี่ย มันจะคลายความยึดมั่นถือมั่น อุปมาเหมือนกับน็อตกับเกลียว นะ เวลาเปิ้นหมุน หมุนเข้าตางขวาวนต๋ามเข็มนาฬิกา อันนั้นก็คือลักษณะของก๋านหมุนเข้า หมุนเข้านั่นก็คือความยึดมั่นถือมั่น ก็คือเยียะหื้อมันมั่นนั่นน่ะ นะ เปิ้นเปรียบเทียบเหมือนก๋านตี้เฮาไหว้ครูบาอาจ๋ารย์ ไหว้พระพุทธพระธรรมพระสงฆ์ เพื่อความยึดถือเป๋นสรณะตี้เปิ้ง แต่ถ้าเวลาเฮาหมุนทวนเข็มนาฬิกาวนซ้ายออก นั่นก็คือก๋านคลายออก คลายน็อต คลายหยังออกเนี่ย เป๋นกุศโลบายอย่างนึ่ง เวลาเฮาไปไหว้ศพเนี่ย เปิ้นเวียนซ้าย ความว่าเวียนซ้ายก็คือเวียนออกเพื่อตี้จะคลายออก หื้อหันว่าคนตี้ต๋ายแล้วเนี่ย ก็บ่สามารถเอาหยังไปได้ตวย นะ หื้อหันเป๋นปริศนาธรรมว่า โอ้ ควรก้าตี้เฮาจะต้องคลายความยึดมั่นถือมั่น แม้แต่ว่าตั๋วของคนตี้เกยอาฆาตพยาบาทจองเวรกั๋น ผิดหัวกั๋นก็ดี เรื่องเล็กๆ น้อยๆ ก็ดี หรือเรื่องตี้ดีๆ งามๆ ความฮักตี้มีต่อกั๋น ต่อป้อต่อแม่ต่อญาติปี้น้อง เวลาเปิ้นหื้อไปหน้าศพ ไปสุมาโปจารปานำไปไหว้เวียนซ้าย นั่นก็คือเวียนออกซึ่งความยึดมั่นถือมั่น ความอาลัยห่วงหา เป๋นปริศนาธรรมว่าเปิ้นจะไปแล้วเน่อ นะ ชีวิตสุดท้ายแล้วนะ บ่าเดี่ยวนี้ คือแม้ว่าจะหมดลมหายใจ๋ ร่างกายตี้มีอยู่นั้นเปิ้นก็จะสลายละ โดยธาตุไฟ นะ เอาเข้าไปเผาบนเตา เอาเข้าไปเผาบนเมรุบนหยังก็แล้วแต่ ก็สุดท้ายแล้วก็บ่เหลือหยังอะ ต่อหื้อมีกระดูกสุดท้ายแล้วมันก็ผุก็พังไป เอาไปลอยอังคารว่า ลอยน้ำว่า นะ จิเป๋นบ่าทบก็ดี เอาไปฝังก็ดี เมินไปเมินไปมันจะอยู่หื้อสักกี่ปี๋ นะ มันก็ต้องสลายแหลกลานไป ต่อเฮาจะหันว่า เออ เปิ้นมีก๋านขุดปะกระดูกมนุษย์โบราณ อยู่อายุหลายร้อยปี๋ เป๋นปันปี๋ นั่นเพราะว่ามันอยู่ตางปื๊น มันบ่ตันได้อากาศ แต่พอมันขึ้นได้มาเถิงอากาศ บ่เมินบ่นานมันก็สลายไป มันบ่มีแก่นสารนะ ญาติโยมสาธุชน ญาติโยมตังหลาย มันบ่มีสิ่งใดตี้จะเป๋นแก่นสารหื้อเฮายึดมั่นถือมั่นได้แต๊นะ ตี้อู้นี่คืออู้ต๋ามน้ำธรรมกำสอนของพระพุทธเจ้าเนาะ หื้อเฮาพิจารณา ญาติโยม เฮามาเป๋นตุ๊กข์ตวยกั๋นเนี่ย ด้วยก๋านยึดมั่นถือมั่น อันนี้ก็ของกู อันนี้ก็ของมึงเนาะ บ่ได้นะ อันนี้เป๋นของกู ห้ามเข้าบ้านกูมา อี้ลู แวดไว้แล้วนะ แต่ก่อนนี่ก็เดินหากั๋นจั๊ดเดียว เอาเข้าๆ ก็แป๋งก๋ำแปงละนะ แป๋งฮั้วบ้าน ประตู๋เข้า แบ่งหื้อกั๋นหื้อหน้อย สักเกิ่งวา วานึ่ง ผิดหัวกั๋นเนี่ย ล้อมรอบ เอาขะแจ๋ล็อกละ บ่ได้ผ่านหากั๋นเยียะ ก็เป๋นตุ๊กข์หากั๋นนะ คนเฮามันก็ยึดมั่นถือมั่น พุทธเจ้าถึงได้บอกว่า ก๋านสละละวางโดยก๋านหื้อตานนี่แหละ มันเป๋นเหตุปัจจัยหื้อเฮาคลายน็อตนะ หื้อเฮาคลายความยึดมั่นถือมั่นต่างๆ คลายภพคลายจาติ เมื่อเฮานั้นต้องมีภพมีจาติ แล้วถามว่าเอาหื้อตานอย่างใดมันจะป๊นแต๊ก๋า ลองหื้อผ่อเต๊อะญาติโยม ก๋านหื้อตานบ่ใจ้เฉพาะว่าเฮาจะต้องเอาสตางค์ไปหื้อ มันบ่ใจ้อย่างอั้น และก๋านหื้อก็หื้อได้ตึงตุ๊เจ้าพระเณรก็เป๋นเนื้อนาบุญตี้ดีนะ หื้อได้ โรงพยาบาลก็หื้อได้ เฮาจะหื้อกับก๋านศึกษาละอ่อนนักเรียนเป๋นทุนก๋านศึกษาก็ได้ ก๋านหื้อตานหื้อหมาหื้อแมวเนี่ย แม้แต่พระสงฆ์องค์เจ้าก็ต๋าม ญาติโยมตังหลาย เวลาเข้าเวชกุฎีห้องน้ำนะ สมัยบ่าเดี่ยวนั่งชักโครกกั๋นเนาะ สุมาเต๊อะญาติโยม เวลาพระสงฆ์องค์เจ้าเปิ้นปล่อยหนักปล่อยเบาออกแล้วเนี่ย กดชักโครกเตื้อนึ่ง ล้างส้วมซึมเนี่ย หดลงไปบ่อส้วมลุ่ม ตั้งสัจจะอธิษฐานว่าขอสิ่งเหล่าเนี้ย สัตว์ตี้อาศัยกิ๋นอยู่ซึ่งของโสโครกเหล่าเนี้ย จงอิ่มหนำสำราญ จงอยู่ในอัตภาพของเขาต๋ามสมควรนั้น แม้อย่างอี้ก็ถือว่าเป๋นอานิสงส์แห่งก๋านหื้อตานได้ญาติโยม ได้เข้าจังหัน เข้าบิณฑบาต ก้นบาตร ล้างเสร็จ ก็เอาหดเอาหะไปในป่าในโค ตั้งใจ๋ว่ามดแมงแตงไต่จะมากิ๋นอาหารเหล่านั้น น้ำเหล่านั้น หื้อได้สมบูรณ์ อิ่มหมีพีมัน ยังอัตภาพของเขาหื้อได้อยู่รอดไปได้ ก็เป๋นก๋านหื้อตานอย่างมีอานิสงส์มากมายมหาศาล จะนับไปยังในเรื่องของก๋านหื้อตานหมู่เฮา ทุกๆ คนก็ล้วนแล้วแต่อยากจะหื้อตานทั้งนั้น แม้ว่าเฮาบ่มีทรัพย์สินเงินทอง เฮาก็หื้อสิ่งอื่นได้ญาติโยม เป๋นข้าวของเครื่องใจ๊ก็ได้ ตี้เปิ้นขาดเหลือ เฮาก็หื้อเปิ้นเวลายามขาด เนี่ย หรือว่าเฮาจะหื้อกำปรึกษา เนี่ย เป๋นวิทยาทาน เอาความฮู้หื้อเปิ้น นะ หื้อแต่ละคนละคน เปิ้นบ่ฮู้ในเรื่องไหน คนเฮามันบ่ฮู้ไปเหียกู้อย่างหรอก ญาติโยมตังหลาย ฮู้ไปเหียกู้อย่างมันก็บ่ใจ้คนน่ะนะ บ่ใจ้สัพพัญญูอะ อย่างพระพุทธเจ้าเนี่ย เว้นเปิ้นไว้ อันเนี้ย เพราะเป๋นสัพพัญญุตญาณ แต่อย่างเฮาเนี่ยอย่าไปฮู้กั๋นหมด ใผจะเป๋นด็อกเตอร์นะ ใผจะเป๋นระดับหมอ ใผจะเป๋นระดับทนายความ ใผจะเป๋นระดับไล่ลงมาจ๋นเถิงปู๊นน่ะ ตุ๊กตะยากจ๋นเข็ญใจ๋นะ เป๋นจาวไฮ่จาวสวนจาวนา ก็บ่มีใผจะฮู้อะหยังไปเหียกู้อย่าง ต่อหื้อฮู้แล้วก็ยังสามารถลืมได้แหมนะ ฉะนั้นแล้วเนี่ย ความฮู้ตี้เฮาหื้อเปิ้นไปนะ ก็เป๋นสิ่งตี้เรียกว่าเป๋นวิทยาทาน ก๋านหื้อตานอีกประก๋านนึ่งนั้นก็คือก๋านหื้อตานบ่าตานแฮงนะ ก๋านหื้อตานบ่าตานแฮงเนี่ยก็เป๋นส่วนจ้วยนะ ทำหื้อผู้อื่นนั้นได้ฮับความสุข ยกตั๋วอย่างเรื่องของคนตี้เป๋นจิตอาสา กวาดสถานตี้ต่างๆ นะ จ้วยเหลือบ้านจองหอเฮือนเรือนดาว เปิ้นมีก๋านมีงานอันใด สถานตี้สาธารณะ ไปกวาดไปเผ้ว ไปทำความสะอาดเช็ดถู วัดวาอารามนะ ไปเผ้วไปพัดนะ ไปกวาดไปทำความสะอาดนะ ล้วนแล้วแต่เป๋นจิตอาสา ทำหื้อเกิดความสะอาดเป๋นระเบียบเรียบร้อย ปลูกต้นไม้ต้นตอก หดน้ำ ขุดน้ำบ่อ ก่อศาลา ล้วนแล้วแต่เป๋นก๋านหื้อตานแหมอย่างนึ่งนะ ตานบ่าตานแฮงเป๋นสิ่งตี้ดี บุญก็สำเร็จได้ ก๋านหื้อตานธรรมะกำปรึกษานะ เกี่ยวกับธรรม เอาธรรมะของพุทธเจ้า ผิดชอบชั่วดีเรื่องศีลธรรมต่างๆ ไปหื้อผู้อื่น แม้แต่อาตมาเตสน์หื้อฟังเนี่ยก็ล้วนแล้วแต่เป๋นธรรมทานนะ อันนี้ก็เป๋นสิ่งตี้ดี หื้อเปิ้นได้แนวคิด หื้อเปิ้นได้ดวงต๋าแห่งธรรม เอาไปใจ๊ในชีวิตประจ๋ำวันถูกต้องต๋ามทำนองคลองธรรมนะ ก๋านหื้ออภัยทานผู้อื่นตี้กึ๊ดเบียดเบียนบีฑาเฮา ปองร้ายอาฆาตพยาบาทจองเวร แต่เฮานั้นหื้ออภัยได้นะ ต้องก้อยฝึกก้อยฝน กว่าจะเยียะได้บ่ใจ้ของง่าย กำว่าอภัยหื้อเปิ้นเหียเต๊อะ มันอู้ง่าย แต่ว่ามันเยียะยาก แต่ถ้าเยียะได้แล้วเนี่ย ถือว่าเป๋นสุดยอดแห่งคนเลย เวรของผู้นั้นก็ย่อมระงับไป ป๊นตุ๊กข์ ป๊นเวร ป๊นภัย อย่างเนี้ยเป๋นต้น อันนี้ก็ล้วนแล้วแต่ก๋านสละละวางออกทั้งนั้นนะ ญาติโยมตังหลาย เป๋นก๋านหื้อตาน และก๋านหื้อตานลักษณะเนี้ย เป๋นก๋านหื้อตานตี้พระพุทธเจ้าบอกว่าจะเป๋นเหตุปัจจัยหื้อเถิงมรรคผลนิพพาน โดยก๋านตี้เฮาบ่ได้หวังหยังละ เพราะเข้าใจ๋อย่างแจ่มชัดว่าเฮามาอย่างธรรมจาติ เฮาก็ไปอย่างธรรมจาติ เฮาไปอย่างธรรมจาติ แต่เฮามาตั๋วเปล่า เฮาก็ไปตั๋วเปล่า ต่อหื้อใผจะเอาเงินคำก๋ำก๊า ใส่แหวน ใส่สร้อยสายคอหื้อเฮา นะ ใผจะเอาผ้านุ่งครัวใบใส่หื้อเฮาสักเต้าใดก็ต๋าม พอเวลาไปเผาศพอะ มันก็ไหม้เหมือนกั๋นหมดอะ มันก็ไหม้เหมือนกั๋นหมดอะ ต่อหื้อบ่มีผ้าสักติ่นสักชิ้น เอาใส่ตี้อันเมรุนะ มันก็ไหม้เหมือนกั๋นหมดอะ นะ มันก็เหลือแค่เนี้ย บ่มีอะหยัง สุดท้ายก็คือความว่างเปล่า มาอย่างธรรมจาติก็ไปอย่างธรรมจาติ ฉะไหนเลยในยามตี้มีชีวิตเฮาอย่ามาแย่งตี้ทำกิ๋น แย่งถิ่นกั๋นอยู่ แย่งกู้กั๋นพิศวาส แย่งอำนาจกั๋นเป๋นใหญ่ อย่างเปิ้นว่า วุ่นวายกั๋นเหลือเกิน ถ้ามนุษย์คนเฮาฮู้จักก๋านหื้อตาน ฮู้จักก๋านหื้อโอกาสผู้อื่น ฮู้จักก๋านหื้ออภัยผู้อื่น ฮู้จักก๋านหื้อเอื้อเฟื้อเผื่อแผ่ด้วยจิตใจ๋ตี้ดีงาม ด้วยความเมตตาธรรม นะ จิตใจ๋เหล่าเนี้ยเป๋นคุณค่าอันดียิ่ง จะยังปาหื้อโลกมนุษย์คนนี้ โลกมนุษย์ของเฮาเนี่ย น่าอยู่ยิ่งขึ้นไป มีแต่ความสันติสุข มีแต่ความสุขเกิดขึ้น กำว่าสงคราม กำว่าก๋านจองล้างจองผลาญ กำว่าความเกลียดชังต่อกั๋นมันก็คงบ่มีอะ นะ ฉะนั้นแล้วเนี่ย ถ้าเฮาฮู้จักหื้อตานอย่างถูกต้อง แล้วก็เฮาหื้อตานด้วยจิตใจ๋อันอนุเคราะห์เพื่อก๋านสละออก นะ หื้อตานได้ในของตี้หื้อตานได้โดยยากเนี่ยนะ พุทธเจ้าเปิ้นว่า อะหยังตี้เฮาหื้อตานได้โดยยาก มันบ่แน่เสมอไป นะ บางสิ่งบางอย่างคนก็หื้อตานง่ายสำหรับคนนั้น เฮาบอกว่าก็ยังบ่เอาปันเปิ้นเหีย เนี่ยเนาะ เอาปันเปิ้นไปเหียต้อ นะ ตั๋วก็บ่ใจ้ได้ใจ๊ มันอาจจะมีคุณค่า มีความหมายในจิตใจ๋ของคนคนนั้นก็ได้ เปิ้นบ่หื้อก็เพราะว่าเปิ้นฮักในสิ่งเหล่านั้น หรือมันมีความหมาย นะ ว่าสิ่งเหล่านั้นเป๋นอย่างนั้นอย่างนั้น นะ ก็หื้อบ่ได้ แต่พอได้หื้อแล้วปุ๊บ ตัดใจ๋ได้หื้อแต๊ๆ มันก็โป่งโล่งเบาสบาย อันนี้เฮาไปบังคับแต่ละคนบ่ได้ ญาติโยม ก๋านหื้อตานเนี่ย เหมือนเปิ้นบอกอะ แล้วแต่เจตนา เว้นไว้แต่เฮาจะขอกั๋นว่า เออ เนี่ย เฮาจะสร้างโฮงเฮียนเนาะ ร่วมกั๋นบริจาคในวันนี้เฮาขอเน่อ เพื่อตี้มันจะได้แล้วเวย ถ้าต๋ามเจตนาก็คนละบาท 2 บาทนะ โฮงเฮียนมันหลังนี้มันคงบ่แล้วอะ สักเตื้อ แป๋งตี้สาธารณะ แป๋งตี้กระจาย หอข่าวหมู่บ้าน ศาลาทรงไทย บริจาคกั๋นคนละบาท มีกั๋นอยู่ประมาณ 200 หลังคาเฮือนนะ คนละบาทก็ได้ 200 บาทนะ ได้สักเตื้อ ต๋ามเจตนานี่แหละ แต่ถ้าเฮาขอกั๋นว่า เอ้า เฮาขอกั๋นนะ อันมันเป๋นไปบ่ได้เนาะ เฮาพิจารณาต๋ามความเป๋นจริง ใผขอกั๋นขอได้เต้าอี้เต้าอี้ แต่ถ้ามันมีแต๊ก็บ่ว่า ใผขอในลักษณะตี้แหมอย่างนึ่งก็คือใผตี้ปอมีก๋ำลังนักก็เอานักหน้อย ก๋ำลังน้อยก็น้อยเนาะ เอ้นะ ก็อันนี้ก็แหมอย่างแล้วแต่จะตกลงกั๋น มันก็เสร็จสรรพเรียบร้อยได้ อย่างเนี้ยเป๋นต้น ฉะนั้นสุดท้ายแล้วใผมีนักมีน้อย ใผบ่มี ใผมีเกิน นะ หรือว่าใผตี้ปอดีปอดี บ่นักบ่น้อยเกินไป ฮู้จักตี้จะสละละวางลง ญาติโยม ฮู้จักตี้จะหื้อตาน โดยจิตใจ๋อันบ่หวังสิ่งใด เพราะว่าต้องก๋านสละกิเลส คือความอยาก นั่นก็ได้แก่ตัณหาความอยาก กามตัณหา ภวตัณหา วิภวตัณหา กามตัณหา ตัณหาในกามคุณห้า สละละวางตังต๋า นะ บ่ละโมบโลภมาก จ๋นเกินความปอดี จ๋นเกินความต้องก๋าน แสวงหาก๋านหันนักล้ำไป นะ แสวงหากามคุณตางหู ตางฮูดัง ตางลิ้น ตางก๋าย แล้วก็ตางจิตใจ๋ นะ เฮาแสวงเข้าหา นักเต้าใดก็เป๋นตุ๊กข์นักเต้าอั้น สละออกไปเต้าใดก็เป๋นสุขนักเต้าอั้น และสุขยิ่งกว่านั้นคือความสงบจากความโลภ นะ ความโกรธและความหลงเหล่านี้ก็จะหมดเสี้ยงไปแน่นอน ภวตัณหา ความอยากเป๋นนั้นเป๋นนี้ พอเฮาสละออกไปได้ ปลงวางเข้าใจ๋ แม้ว่าเฮาจะอยู่ในต๋ำแหน่งก็ทำหน้าตี้ต๋ามต๋ำแหน่งหื้อมันดีตี้สุด แข่งขันกั๋นแล้ว ถ้าได้ก็คือดีใจ๋ เป๋นก๋ำลังใจ๋ ถ้ามันบ่ได้ เฮาก็กึ๊ดเหียว่า เออ ปลงวางมันลงไปนะ เมื่อได้แล้วอยู่ในต๋ำแหน่งครบวาระก็ดี หยังก็ดี ก็บ่ยึดไว้เป๋นของตั๋วเก่า สละละวางลงเหียด้วยความเข้าใจ๋ว่ามันเถิงเวลาแล้ว เกษียณได้แล้ว อายุนักแล้ว ไปหาสิ่งตี้มันท้าทายใหม่ เช่นว่าเข้าวัดเข้าวา หรือว่าเซาะหาก๋านปฏิบัติธรรม หรือจะไปทำอย่างอื่น เป๋นเกษตร เป๋นหยังก็แล้วแต่เฮาอะ เฮาบ่ยึดมั่นถือมั่น เฮาเข้าใจ๋ในสิ่งเหล่านี้นะ เป๋นภวตัณหา วิภวตัณหาก็คือก๋านตี้เฮาผลักดัน พยายามตี้จะปฏิเสธในสิ่งตี้เฮาเป๋นอยู่มีอยู่เหล่านี้นะ หื้อมันออกไปเหีย หื้อมันไปด้วยความตี้เฮาบ่ได้มีใจ๋จะสละ แต่ว่าเฮาจะไปหื้อมันป๊นๆ เหีย เนี่ยนะ ยกตั๋วอย่างเช่นว่าเฮาเป๋นโรคภัยไข้เจ็บ เฮาก็บ่อยากจะอยู่ตวยมัน วิบากกรรมแต๊ วิบากกรรมว่านะ ก็กึ๊ดตี้จะฆ่าตั๋วต๋ายหื้อมันป๊นๆ เนี่ย ป๊นไป อันนี้ป๊นด้วยอำนาจแห่งวิภวตัณหา บ่ได้ป๊นไปด้วยอำนาจของปัญญา นะ ก็บ่ป๊นตุ๊กข์ไปได้แต๊ เพราะฉะนั้นศรัทธาสาธุชนท่านตังหลาย พุทธเจ้าถึงได้สอนหื้อหมู่เฮานั้นหื้อตาน หื้อตานอย่างใดจะเถิงนิพพาน หื้อตานด้วยก๋านตี้เฮาบ่ปรารถนาสิ่งใด แต่หื้อแล้วหันว่ามันเป๋นประโยชน์ หันว่ามันเป๋นสิ่งดีงามต่อตั๋วของเฮาเอง นั่นก็คือก๋านสละละวางทุกสิ่งทุกอย่างออกไปจากใจ๋ ขัดเกลาจิตใจ๋เฮาจากความโลภ ความโขด ความหลง ความยึดมั่นถือมั่นต่างๆ นี่คือก๋านหื้อตานตี้เถิงมรรคผลนิพพาน และก็เป๋นประโยชน์ต่อผู้อื่น นั่นก็ได้แก่ผู้อื่นนั้นย่อมได้ทรัพย์ ย่อมมีความดีใจ๋ ย่อมเอาไปจุนเจือสิ่งตี้เปิ้นขาดหายไป หื้อไปก็เพราะว่าเฮาบ่อยากจะจองเวรต่อเขา หื้อไปก็เพราะว่า เออ เขาได้แล้วจะไปเป๋นแนวทางแห่งชีวิต นำเอาหลักธรรมกำสอน วิทยาทานความฮู้เหล่านั้นไปใจ๊ ก็เกิดประโยชน์ต่อสังคมโลก อันนี้เป๋นก๋านหื้อตานตี้ถูกต้องดีงาม นะ ก็ฉะนั้นแล้วในวันนี้อาตมาภาพได้นำเอาของก๋านหื้อตานอย่างใด เป๋นเหตุปัจจัยหื้อเฮานั้นต้องเถิงมรรคผลนิพพาน ดังตี้พุทธองค์ได้ทรงตรัสไว้เนาะ อันนั้นก็เอาโดยตี้ศรัทธาญาติโยมได้ฟังเถิงเปียงนี้ 0640920919 0640920919 โทรเข้ามากั๋นได้เน่อญาติโยม ฟังอยู่ตังใดกั๋นพ่อง ใก้ตี้จะไปวัดวันนี้ ถ้าจะฟังกั๋นบ่ปอหลายก็จะ ศีลใหญ่หน้อยเนาะ ศีลเดือนดับก่ะ ญาติโยมตังหลายก็ไปกิ๋นไปตานกั๋นเนาะ โทรกั๋นเข้ามาได้เน่อ วันนี้ก็จะได้ไปตานตี้วัดละ เอาตานหื้อกับตุ๊เจ้านะ ก็ถือว่าเป๋นก๋านอุปถัมภ์บำรุงพระภิกษุสงฆ์องค์เจ้าองค์เณรนะ เพื่อเฮาตี้จะได้ทำหน้าตี้ของความเป๋นพุทธศาสนิกชนตี้ดีนะฮะ เจริญปอนโยม นะ แม่หลวงฟังอยู่เน่อพระครู อ๋อ แหมได้ฟังสักครั้ง อ๋อ อัน หลวงเผาเผาไฟละหมด จะเตรียมไปใส่บาตร วันนี้ไป จะไปใส่บาตรอยู่ ไปวัดไปวาอยู่เนาะ ไปใส่บาตรอยู่นั่นน่ะ หลวงจะจ๋ำไว้ คือพระครูสอนนะ จ๋ำไว้ สาธุ ทุกอย่าง สาธุ อนุโมทนา ดีใจ๋แต๊ แล้วบ่ได้ฟังสักกำ ฟังไปวัดเจ้าไงเนาะ อ๋อ เนาะ อันก็บ่เป๋นหยังเนาะ คันนี้ก็เฮาก็ตั้งอกตั้งใจ๋ได้ฟัง เจ้า อนุโมทนาเน่อ คือกำลังใจ๋อยู่เน่อ เหมือนกั๋นเน่อ หลวงเน่อ บุญก้ำบุญจู้เน่อ หลวงเน่อ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า 0640920919 โทรเข้ามากั๋นได้เนาะ ใผวันนี้จะไปกิ๋นไปตานตังใดก็อู้จ๋าฟังได้เนาะ ไปตานและตานด้วยจิตใจ๋อันผ่องใส โอ้ ดีใจ๋ละ กู้เตื้อเนี่ยเฮาวางจิตไปคนละอย่าง เตื้อในวันนี้จะไปเอาบุญนะ กู้เตื้อนะ กึ๊ดนะ วันนี้จะไปเอาบุญ เฮาเอาบุญมานักๆ จะได้ผาถนาบุญเป๋นตี้เปิ้งเฮา บุญจะดลบันดาลหื้อเฮามีความสุข ใจ้ก่อใจ้ แต่เฮาลองเปลี่ยนใหม่ลอวันเนี้ย ว่าวันเนี้ยข้าเจ้าจะอันสละละวางนะ ออกไปเอาสิ่งตี้มันเป๋นบาป ก็คือโลภะออกจากใจ๋ เอาอี้ลอ วันนี้จะสละละวางหื้อนักตี้สุดอะ ดีใจ๋จะได้ขัดสีออกไป อุปมาเหมือนคนตี้มีขี้ไคลติดกับตั๋วเนี่ย เฮาสละขัดก้อยขัดทีละหน้อยละหน้อยออกไปเนาะ หรือว่ามีน้ำโสโครกนะ อุปมาเปรียบเทียบไปเหมือนกับตี้สตรีผู้งามเลิศ นุ่งผ้าแพรพรรณอันงดงาม มีผิวพรรณอันอ่อนหวาน หน้าต๋าน่าฮักจิ้มลิ้ม ใผหันตี้ไหนก็ยกย่องว่าเป๋นสตรีอันงดงามควรค่าแก่ก๋านยกย่อง แต่พอดีว่านางนั้นได้เดินไปแล้วก็ไปหล่มใส่นะ หลุมส้วมนะ ตี๋นก็ไปเปื้อนใส่อุจจาระปัสสาวะเหล่านั้นเนี่ย นางจะมีความสะอิดสะเอียนรังเกียจเดียดฉันต่อสิ่งตี้โสโครกนั้นฉันใดเนี่ย ก็ขอหื้อท่านตังหลายจงมีจิตใจ๋อันจะสละออกเหียยังความโลภ หื้อเกิดความสะอิดสะเอียนต่อความโลภนะ กิเลสตี้มีอยู่ในใจ๋หื้อสละละวางออกไปนะ ฉันนั้นเหมือนกั๋นเนาะ ญาติโยมตังหลาย อันนี้แหละคือตางตี้เฮาจะหื้อตานและเข้าสู่นิพพานได้แบบนี้ และเฮากึ๊ดว่าก๋านหื้อตานของเฮาเป๋นประโยชน์ต่อบรรดาพระภิกษุสงฆ์องค์เจ้า ต่อผู้อื่นตี้เป๋นผู้ฮับ ก็ถือว่าได้อานิสงส์ตั๋วนี้ตวยเนาะ โทรมาแหมกำนึ่งเนาะ บ่ได้ฮับสายสักกำ ขออภัยตวยเนาะ 6243 หมายเลขตายของเปิ้น ต้องขออภัยตวย โทรเข้ามาแหมกำนึ่งเนาะ 0640920919 0640920919 โทรเข้ามากั๋นได้เนาะ เป๋นธรรมสากัจฉา สละละวางทุกสิ่งทุกอย่าง ถ้าเฮาลองสังเกตญาติโยมนะ เฮามีตะกร้าอยู่ในมือ แล้วเฮายิ่งเก็บหยังกู้อย่างอะ เดินไปเปิ้นหื้อเฮาเดินไปตังหน้า เฮาหันดินก็เก็บดินใส่ ใบไม้ก็เก็บใส่ กิ่งไม้ก็เก็บใส่ ก้อนหินก็เก็บใส่ หันอะหยังก็เก็บใส่ตะกร้าตี้อยู่หลังบ่าเฮาอะ ยิ่งเดินทางไก๋ยิ่งนักเต้าใดมันหนักแม่นก่อโยม แต่โยมลองเปลี่ยนเอาเก็บออกลอ แตนตี้จะเก็บใส่อะ มันเบานะโยม ฉันใดฉันนั้นนะ อันนี้ก็เปรียบเทียบเหมือนก๋านหื้อตานสละออก เฮาจะมีแต่ความเบา ความโลภเฮาก็จะน้อยลงเนาะ 6243 เจริญปอนโยม เจ้า นมัสการเจ้า แม่ฟังอยู่นะเจ้า จากไหน ศรีโพธารามเจ้า ศรีโพธาราม ฟังธรรมวันนี้เข้าใจ๋ก่อ เจ้า เจ้า แม่ก็เก็บไว้ เก็บไว้คนเดียว บ่อู้ใผฟัง เจ้า ก็ดีละ ธรรมะเนาะ เฮาเอาไว้ เจ้า พิจารณา เก็บไว้กับตั๋ว เจ้า พิจารณา เจ้า ก็ดี ถ้าว่า นี่เป๋นอี้ อันนี้เป๋นอี้ เอามาคิดดูว่า โอ้ เหมือนเปิ้นว่าแต๊ แม่ว่าอี้ เฮาก็บ่ต้องไปอู้ใผฟัง เฮาอู้เปิ้นฟัง เปิ้นสิฟังกั๋น เข้าใจ๋โยม บางทีธรรมะเนี่ยมันบ่เหมือนกั๋นเนาะ จิตใจ๋คนเฮามันก็แล้วแต่เปิ้นเนาะ บางคนเปิ้นก็ชอบธรรมะ บางคนเปิ้นก็บ่ชอบธรรมะ เจ้า แต่ว่าโดยธรรมชาติทุกคนน่ะ ตั้งแต่เกิดเถิงต๋าย ทุกเหล่า ทุกสัตว์ ทุกสิ่งหิ่งห้อย ทุกอย่างอะ ล้วนแล้วแต่เป๋นธรรมะ คือธรรมชาติตึงหมดอะ เจ้า เพียงแต่พุทธเจ้าเนี่ยเปิ้นมาตรัสรู้ค้นหาปะธรรมะเหล่านี้ แล้วเปิ้นเอามาบอก เอาความจริงมาบอก แม้ว่าคนเฮาเนี่ย บางคนเปิ้นบ่ใค่ต๋ายอะ ใผก็บ่ใค่ต๋ายอะ โยมใค่เป๋นอมตะ แต่เฮาต้องต๋ายก่อ มันก็ต๋ายเหมือนกั๋นหมดนั่นน่ะ เออ นั่นเนาะ เนาะ ใผก็บ่ใค่เป๋นตุ๊กข์สักคนน่ะ ใผก็ใค่มีความสุข แต่ความเป๋นจริงคนเฮาสุขอย่างเดียวก่อ มันก็บ่สุขอย่างเดียว มันก็มีสุขพ่องตุ๊กข์พ่องนั่นน่ะ เนี่ยพุทธเจ้าเปิ้นสอนเนาะ ฉะนั้นก็บ่เป๋นหยังอะ เปิ้นบ่ใค่ฟัง เฮาก็บ่อู้เปิ้นก็ดีละ แต่ถ้ามีใผตี้ปอจะฟังได้ก็อู้มันตึงดี หวังว่าตะกี้เนาะ ว่า อันหลวงเก็บไว้หมดเนาะ อะหยังก่อ อันตี้ยังแม่หลวงว่าจะ แม่หลวงจ๋ำไว้เน่อ แม่น แม่น ถูกต้องละ เจ้า แม่หลวงเปิ้นจะตั้งใจ๋ฟังเปิ้น เป๋นกุศล เจ้า เป๋นปัญญาของเปิ้นจะเกิดเนาะ อ้าว อนุโมทนาเน่อโยมเน่อ เจ้า สาธุ สาธุ ก็เป๋นธรรมดาเนาะ ญาติโยมเนาะ เฮาก็บ่ไปว่าใผเนาะ เพราะว่าสัจธรรมความจริงบางครั้งเนี่ย พุทธเจ้าเวลาจะเตสน์ธรรมเนี่ย ยาใดพุทธองค์ถึงบ่เตสน์ บ่ยอมบอกเนาะ ยกตั๋วอย่างแม้สมัยพุทธกาลก็มีภิกษุรูปนึ่งไปบวชนะ เพราะว่าไปหลงใหลสรีระร่างก๋ายของพุทธเจ้าอะ พุทธองค์ โอ้ หยังมาดูผิวงามแต๊ว่าอี้ลูก คนหยังผิวงามแต๊ สง่าเหลางามหล่อเหลา โอ้ เหมาะล้ำเหมาะเหลือไว้นะ เป๋นคนตี้ผ่อแล้วปลื้มอะ แต่บ่ใจ้ว่าไปปลื้มแบบลักษณะชอบยังเพศเดียวกั๋นนี้ มันบ่ใจ้อั้นนะ หมายถึงว่าเปิ้นปลื้มใจ๋เหมือนเฮาไปผ่อดาราเนี่ยก่ะ แม่ญิงไปผ่อแม่ญิงตวยกั๋นก็ชอบ งามล้ำงามเหลืออะ ผ่อป้อจายก็มันดีงามแต๊นะ เฮาบ่ใจ้ว่ากึ๊ดว่าจะเป๋นเรื่องตัณหาราคะหยังเนาะ บางคนก็ว่ามันหยังมาเป๋นลูกบ่เป๋นหลานเฮา มันหยังมางามแต๊ มันหยังมาหล่อแต๊อะ เฮาปลื้มใจ๋กับบุญตี้เขาได้เยียะมา กับความงามความหล่อของดารา มันผ่อบ่ก้ายหรอก เพราะว่ามันถูกคัดมาแล้ว มันดูหน้าต๋ามันก็เข้ากั๋นหมด ฮูดังก็ปอดี หน้าก็ปอดี ดั้งปากอะหยังก็ปอดี ความสูงปอดี ผิวพรรณวรรณะ ก๋านเดิน ก๋านเยื้อง ก๋านอู้ ก๋านจ๋า โอ้ย เปิ้นคัดมาแล้วอะ คนเหนือคนอะ อู้ง่ายๆ หมู่ดารานี่นะ ถ้าอู้เถิงร่างก๋าย หมู่นางแบบ หมู่นายแบบพวกเนี้ย ก็เหมือนกั๋นนะฮะ มีตุ๊เจ้าต๋นนึ่งก็ไป โอ้ หันพระพุทธเจ้าอะ โอ้ อย่างมาดูงดงามสง่าเรางามปลื้ม เปิ้นฮ้องว่าปลื้มสมัยบ่าเดี่ยว เป๋นแฟนคลับอี้เต๊อะเนาะ พระพุทธเจ้าแล้วก็ โอ้ เมา ก็ไปบวช พอได้บวชแล้วก็บ่เจริญกรรมฐานหยังอะ วันๆ ก็เมากับฮูปฮ่างลักษณะพุทธเจ้านะ ว่า เออ เนี่ย พุทธเจ้านี่งดงามสง่าเรางาม น่าองอาจเกรงขาม เฮายังบ่เป๋นอี้พ่อง เอ้ยนะ เฮายังบ่มีผิวพรรณวรรณะอี้หยังมาเนี่ย ตกอยู่ในห้วงแห่งโลภะ พุทธเจ้าหันแล้วก็บ่ว่าหยัง จ๋นในตี้สุดอะ ต้องรอหื้อกรรมเปิ้นสุกงอม ผลบุญเปิ้นมาเถิงแล้ว พุทธเจ้าก็เลยผายโผดโดยก๋านตี้ว่า เออ วันเนี้ยนะ ตุ๊เจ้าต๋นนี้จะได้บรรลุเป๋นพระอรหันต์ละนะ ก็เลยต้องทำหื้อสลดใจ๋ก่อน ก็เลยด่าแฮงๆ ไป ไล่ออกไป บ่ต้องมาบวชละ อี้นะ มันหัวก็เมาอยู่เนี่ย เมาอย่างขี้เนี่ยเนาะ เปิ้นว่าเนาะ พุทธเจ้าว่าเมาอย่างร่างก๋าย เมาขี้เนี่ยสกปรกโสโครกเนี่ย มีผิวหนังบางๆ มาปิดมาบัง ตังในมันก็เป๋นเนื้อหนัง มันก็เป๋นตับไตไส้พุงเหมือนอย่างสูนะ ขี้ออกมาก็เป๋นขี้เหมือนกั๋นนั่นนะ ไอ้นะ พุทธเจ้าว่า นั่นก็ไห้ไป จะไปต๋าย จะโดดหน้าผาต๋าย พุทธองค์ก็ได้แสดงปาฏิหาริย์ ผายโผดเตสน์ธรรมหื้อฟัง อย่างฟังก็ยกจิตออกมาจากความยึดมั่นถือมั่นในก๋ายนั้น หันสัจธรรมความจริงแจ้งจอดอย่างใสสว่าง ก็บรรลุความเป๋นพระอรหันต์ บางครั้งคนเฮาก็ต้องได้ความสลดเหียก่อน ญาติโยมตังหลาย ถูกอย่างตี้โยมว่าตะเกียะ บางครั้งเฮาไปอู้เปิ้นฟัง เปิ้นบ่ฟังเนาะ เฮาก็บ่เป๋นหยังโยม เพราะว่าเป๋นชีวิตเปิ้นเลือก แต่ถ้าเมื่อใดบ่แน่นะ บางสักวันนึ่งเปิ้นปะความตุ๊กข์ อย่างเฮาหันดาราเนี่ย ญาติโยมตังหลาย ต๋อนตี้เขามีจื้อมีเสียง เขาบ่มีความตุ๊กข์เนี่ย เขาก็จะหลงใหลใฝ่ปองกั๋นก็มีนะ เออ ได้เงินได้ทองกั๋น มีคนฮักคนหุม แต่พอมรสุมชีวิตเข้ามาปุ๊บเนี่ย เขาจะเล่าหื้อเฮาฟังว่าไปปฏิบัติธรรมตี้หั้นตี้นี่ เพราะว่าเขาเป๋นตุ๊กข์ แล้วเขาไปหันสัจธรรมความจริงแล้ว ทีเนี้ยเขายอมฮับได้ หลายๆ คนตี้เป๋นดาราน่ะ เข้าเถิงธรรมะ ล้วนแล้วแต่บวชเป๋นชีพ่อง บวชเป๋นตุ๊เจ้าพ่อง หรือว่าบวชใจ๋นะ เอาธรรมะมาปฏิบัติอยู่ตี้บ้านพ่องเนี่ย เป๋นดาราก็เป๋นไป แต่จิตใจ๋เขาก็สูง ยกขึ้นสูงด้วยธรรมะ เมื่อเปรียบเทียบกับสมัยแต่ก่อนก็คนละอย่างกั๋น อย่างเขาว่านั่นเนาะ เพราะฉะนั้นแล้ว เรื่องเหล่านี้ถ้าเฮาอู้หื้อใผฟังธรรมะแล้วเปิ้นบ่ฟังก็บ่ต้องไปตำหนิเปิ้นนะ เพราะว่ามันบ่เถิงเวลาเตื้อเนาะ ญาติโยมเนาะ กล้วยนะ อาจ๋ารย์ของอาตมาภาพ ต๋อนอาตมาภาพเป๋นเณรเนี่ย เปิ้นว่ากล้วยนะ ถ้ามันบ่สุก ปัดมาอุก มันบ่ใจ้กล้วยสุก มันเป๋นกล้วยเฮืองเนาะ กล้วยเฮืองก็คือมันบ่เต้ง บ่เต๋ม บ่แก่ ปัดมามันก็กิ๋นบ่ได้โยม มันบ่หวานนะ จ๋างจะเลอะไว้นะ ดูสีมันสุกนะ เหมือนกั๋นนะ คนเฮามันบ่หันความตุ๊กข์ จิตใจ๋มันยังมัวยังเมาอยู่นะ บางทีเฮาโผดบ่ได้ บางทีเฮาว่ากิ๋นเหล้าหยังมันบ่ใจ้ดีลอยนะ เฮาก็ตึงบ่ฟังอะ ญาติโยม ก็ป่อยไปจ๋นกว่าจะหันสัจธรรมความจริงนั่นน่ะ อันนี้มันก็แล้วแต่นะ เฮาก็ต้อง เรื่องธรรมะเป๋นเรื่องตี้เฮาก้อยเข้าใจ๋คนรอบข้าง แล้วก็คนตี้กึ๊ดจะฟัง ณ วันนึ่งแม้เฮาจะบ่อู้ เขาตึงขวนขวายจะไปเซาะฟัง ถ้าเขาปะความตุ๊กข์ก่อน มนุษย์ปะความตุ๊กข์เถิงจะหันธรรม บ่หันตุ๊กข์ก็บ่หันธรรม อย่างพุทธเจ้าว่านะ 9200 เจริญปอนโยม เจ้า เจ้า พระอาจารย์ เออ โทรจากไหน เหล่าสันปิงเจ้า เหล่าสันปิง ฟังธรรมะวันนี้เข้าใจ๋ก่อ เจ้า เข้าใจ๋ดีเจ้า โอ้ สาธุ อนุโมทนาเนาะ เจ้า ฟังเป๋นประจ๋ำนะ เมินแล้ว วันนั้นโทรพระอาจารย์ เออ ก็น่ะว่าหายไปตังใดเหล่าสันปิงนี่นะ บ่ได้อู้ได้จ๋ากั๋น หายไปไหน คือฟังตลอดนะ ดีละ ไม่รู้ว่าไปไหน ก็ก้อยปฏิบัติไปเนาะ ขัดเกลากั๋นไปเน่อ ญาติโยมตังหลาย เจ้า วันนี้ไปวัดก่อ ไปก่อเจ้า เมื่อแลงมาก็ไปฟังธรรมนั่นน่ะ อ๋อ ได้ไปนอนก่อโยม มานอนเจ้า เปิ้นมีนอนก่อหา มานอนก็ มานอนเจ้า บ่าเดี่ยวมันค่อยมีไปหาละแต๊ จ้ะ ต๋ามเหตุมันนะกะ นอนจ้ะ ต๋ามเหตุนะเนาะ จ้ะ แต่ตังอาตมานี่ยังมีนอนอยู่ ก็ยังแควนหน้อย ประมาณ 20 ป๋ายนี่มีอยู่อะ 20 ป๋าย 30 นี่มีอยู่ โอ้ เนาะ อนุโมทนาโยมเน่อ บุญกำบุญจูกั๋นตวยเนาะ เจ้า ขอไหว้สาเจ้าพระอาจารย์ สาธุ สาธุ อยู่ดีมีสุขเน่อ บุญกำบุญจูญาติโยมตังหลาย 0640920919 โทรเข้ามาตั๊กตายอู้จ๋ากั๋นได้เน่อญาติโยม เป๋นก๋ำลังอกก๋ำลังใจ๋ บางคนก็ว่า เออ ฟังบ่ได้ บ่โทร อาตมาก็เลยบ่ฮู้ว่ามีใผตี้เปิ้นฟังพ่องเนี่ย มันก็เหมือนเฮานั่งอู้เนี่ยมันหลับต๋าเนาะ ญาติโยมเนาะ อู้ออกอากาศเนี่ยบ่เหมือนไปเตสน์สดๆ นี่นะ เฮาก็มากึ๊ดมโนไปเอาว่า เอ๊ะ ใผจะฟังเฮาพ่องฮะ ก็ว่าอู้คนเดียวเนี่ยว่าอี้นะ บางเตื้อก็กึ๊ดอี้เหมือนกั๋นเน่อ เพราะว่าเฮาบ่ฮู้ว่าใผฟัง หรือว่าเปิ้นจะ ตี้โทรมาเปิ้นจะฟังเฉพาะหมู่อั้นกาอะ สักสี่ห้าคนอย่างเงี้ยกาเนาะ ก็กึ๊ดเหมือนกั๋น แต่บางคนบอกว่า โอ้ ฟังหลายอยู่เจ้า บางเตื้อเขาบ่โทรอี้วะ เหตุใดบ่โทรมา เขาบ่กล้าโทร เขาอายอี้ลอ บางคนก็บ่ฮู้จะใจ๊กำอะหยัง อู้กับตุ๊เจ้า ใจ๊กำว่า อาตมาฉันข้าวละกาอะ ก็เขาก็อายอะเนาะ เกยอู้ผิดแล้วเขาใค่หัวใส่น่ะ ก็บ่เป๋นหยัง ญาติโยมตังหลายโทรมาเต๊อะนะ ใจ๊กำธรรมดาธรรมดาก็ได้ บ่เป๋นหยังญาติโยมเนาะ เพราะบางทีเฮากั๋วว่าใจ๊ผิดใจ๊ถูกตะ ก็บ่เป๋นหยังอะ เหมือนในหลวงเปิ้นนะ ในหลวงพระองค์ต้านเปิ้นก็บ่ใจ้ว่า เออ จะหื้อเฮาใจ๊ราชาศัพท์ไปหื้อหมดนะ เหมือนในหลวง ร.9 ตี้ผ่านมาพระองค์ต้านเนี่ยก็เมตต๋าสูงส่งเนาะ หา ล้นเกล้าล้นกระหม่อม แต่พระองค์ต้านก็บอกว่า บางครั้งพระองค์ก็บอกว่า เออ ได้หื้อใจ๊กำอู้ธรรมดาเนี่ย บ่ต้องไปหยังนักนี่นะ นั่นก็เป๋นเรื่องตี้สำคัญนะ เฮาต้านตังหลายก็โทรมาอู้จ๋ากั๋นได้เนาะ ดักปิ้งวิงวอยคงจะได้เวลาแล้วเนาะ ญาติโยมตังหลายเนาะ ฉะนั้นช่วงต๊ายของรายก๋านนะ อาตมาภาพก็ขออนุโมทนาในบุญกุศลตี้ญาติโยมตั้งอกตั้งใจ๋กั๋นสดับฮับฟังธรรม ก็ขอจงเป๋นเหตุเป๋นปัจจัย ขอคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ ศีลธรรมกรรมฐาน และครูบาอาจ๋ารย์เจ้าตังหลาย ได้สถิตอยู่เหนือเศียรเกล้ากลางกระหม่อมจอมขวัญของมูลศรัทธาเจ้าข้าตังหลายทุกท่านทุกคน หื้อได้อยู่ดีมีสุข บุญกำจูปู๋จาปกปักฮักษา ทุกท่านตังหลายได้เจริญด้วยอายุ วรรณะ สุขะ พละ ขอทุกท่านนั้นได้สละละวางนะ หื้อโลภะน้อยลงติ๊กๆ ตี้สุดแล้วหื้อได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพาน โดยเร็วพลันทุกท่านทุกคนด้วยเทอญ ขอนำเอารายก๋านใต้ฮ่มพระรัตนตรัยนั้นปิ๊กปอกไปก่อนเนาะ จากนั้น ปุ๊ดหน้าก็จะมาปะกั๋นใหม่เน่อ ขอทุกท่านจงมีความสุขความเจริญ ขอเจริญปอน องค์ใด